진짜 맛있다. 맛있다. 목살 세 번째 준비해드렸습니다. 목살에 붙어있던 기계 부분 한번 활용해서 만들어봤고요. 아래쪽에는 양송이 버섯이랑 헌즈스럽 두 가지 같이 곁들여서 드시는 거 추천드립니다. 엄청 고소하다. 키위 활용해서 만든 살사 소스 한번 준비해봤습니다. 소스는 조금 상큼하게 한번 드실 수 있게 준비해봤고 소스랑 같이 곁들여 드시는 거 추천드립니다. 부자 당근 활용해서 당근 샐러드 한번 준비해봤고 반찬은 구워서 준비해드립니다. 준비해드린 소스는 고추장 활용해서 타바스코 소스 한번 만들어봤어요. 살짝 찍어서 맛보신 후에 고기랑 같이 곁들여 드시는 거 추천드릴게요. 같이 곁들여 드시라고 편육 준비해드렸고 불어만 서리 올려드렸는데 기호에 맞게끔 넣어드시는 거 추천드립니다. 못 먹고 있어. 왜 안 먹어? 먹기 싫게 생겼어. 맛있는데? 천천히 이렇게 드시는 거 배가 조금 부르신 것 같아요. 벌써? 15가지가 끝난 거예요? 15가지인데 지금 이제 고기 드실 2가지 식사 디저트를 남았어요. 아직 4가지 남아서 조금 더 힘을 내시면 구워서 내어드리는 고기만 350g에서 400g 정도 되겠습니다. 이게 작은 양이 아니다 보니까 제가 드실게요. 배부른데?